గుట్ట శ్రీ లక్ష్మీ నరసింహస్వామి వారిని సీఎం రేవంత్ రెడ్డి దర్శించుకున్నారు. ఆయనకు ఆలయ మర్యాదలతో వేద పండితులు, అధికారులు ఘనంగా స్వాగతం పలికారు. శ్రీ లక్ష్మీ నరసింహస్వామి ఆయన ప్రత్యేక పూజలు చేశారు. అనంతరం వేద పండితులకు సీఎంకు అలాగే మంత్రులకు వేద ఆశీర్వచనాలు అందించి సత్కరించారు. శతమానం భవతి శతాయ పురుషశతేంద్రియే శ్రీతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీపపచితే మిహావహ అయం మూర్ధ పరమేష్ఠి సువర్చ అర్చంతపుత్రకాపర్ణధృష్ణవచ్చర్చగా సుమంగళీరియం వధూరిమాగం సమే దత్తాపురీం తస్మై బ్రహ్మజ బ్రహ్మజ యుఃకీర్తిం ప్రజాం దదుః సర్వవేదవిధి బ్రాహ్మణే వసంతి సర్వమేవ ధ్యానయిత్యమృతయేన వర్ధయంతి శతమేన మే సాద సిద్ధిరస్తు.